重磅介绍，超过1500部经典好戏已经在 YouTube 粤语长篇频道上架啦，仲快啲入嚟睇！记住揿埋右手边个钟仔，咁我哋一有新片就会马上通知你噶啦。
哦，原来是一个落难啊，差关那啊，相公，老伯，望你可怜下啦，但求安葬咗我父亲，就算为屁为奴，我都心甘情愿啊！吓，卖身葬父，真系可怜可怜啊！大姐，满天飞白雪，路上行人，往年饮得悲夫，也算但求何问？相公，孤苦直身，家贫悲丧父，今日埋身念葬，所以雪中哀恳善心人。阿大姐，咁你屋企乜人都冇噶啦？乜嘢人都冇啊，净系得我一个。好啦，我赠你50两银，俾得你葬父之需，同时我仲愿意将你收容，你至若失飘零无耳笨。阿宝叔，几时我俾50两银过佢咧？你揸住把车啊！啱啱50两，阿大姐，你收下啦。吓，真系多谢晒啦！请问恩公贵姓大名？系，我姓薛子罗啊，我叫做阿薛宝。我哋阿少爷以前系工部侍郎嚟噶，啊系咧，阿大姐啊，吓，咁你又贵姓方名啊？只姓王名春娥，多谢呢位恩公护危救难，来生我愿为犬马报答你嘅大德厚恩。阿宝叔啊，少爷，你帮佢念葬咗佢父亲之后，啊，再带佢翻我哋屋企咧，哦。阿少爷啊，啊，带佢翻去，叫佢做咩好啊？咁啊，阿六，啊系咧，大姐，比如叫你凑下细佬哥啊，咁你愿唔愿意啊？愿，愿啊，凑细佬哥我愿，就算做乜嘢我都愿噶啦。好，咁阿宝叔你同佢去先啦。哦，相公多得晒你啦，唔该晒老伯。乜说话？你带路啦，啊？我同佢先啊，少爷。我明阿薛宝同佢父亲办理身后事，若果办妥之后，薛宝自然要带佢翻嚟噶啦。哦，相公，你咁做法都好啱嘅。相公，你真系冇解嘅，三唔识七将人哋收容啦，无端白白捉条猪米大虫翻嚟屋企做乜嘢至得噶？你呀，真系我未见佢颜容就心先翳啦。二娘。多个人吃饭有乜紧要啊？咪由得佢翻嚟咯。大娘，你唔知噶啦。嘿，二娘，我见得佢卖身葬父咁孝心，咁可怜，而且佢又生得五官端正，同时谈吐温文，就系咁先至弊。哎呀，二娘，算咯。俗语都有话，为人为到底，送佛送到西啊嘛。哎呀，你知乜嘢啊？开讲都有话，好人难做，好事难为，咩都唔惊啊。最惊就系引蛇入屋拉鸡仔咯。嘿，二娘，你何必咁多忧虑呢？你呢？嗱，而家宝叔都带紧佢翻嚟啦。阿少爷，宝叔。拜见恩公。唔使咁多礼，唔使咁多礼。你个包袱，你包袱嚟我啦。啊，咩？嗰位就系大娘啦，你上前拜见啦。嚟啦，嚟啦。拜见大娘，得啦，得啦。啊，嗰位就系阿二娘啦，你上前见过礼。拜见二娘。春娥，咩
事啊，大娘？可怜你孤苦伶仃，卖身葬父，呢点孝心真系难能可贵啦！大娘，你过奖啫。崔娥，咩事啊，二娘？我嚟问你啊，卖入我家系咪甘愿为奴为婢啊？系啊。系啦嘛，系啊，从今日起要紧守我嘅家规。薛宝，阿二娘，做咩事啊，二娘？带入厨房俾啲嘢佢做。哦，你跟我嚟啊。咪行住。咩事啊？相公。吓、啊。连佢漂泊苦无依，我爱佢端庄又有礼，你欲收为第三妾。处在归位，大娘主意各无差，慈爱心肠又可贵。若果成日机收俗钱，咁就行义与心为。我伪善本无心，但系闲言又可贵，问心都无所愧。你顾虑啊，又何？神正好立偏房，相公何用多惊讶畏？不过，相公你知啦，我向来身子又唔系几好，收起多个啦，得嚟服侍下你，而且又帮下我家头细务，咁咪好咯。咁啊？照你嘅意思点就点啊啦！嗱，咁即刻斟茶定名分啦噃。点解呢二两？我并非有意将佢难为，子女都未曾明体细，岂用啊得心牵啊为？多谢啊香炉，多谢啊鬼。入咗门，希望佢多啲生养，繁衍下家门都好嘅。笑话啦！而家我冇得生啊，我够大个仔冻响处啦。嗱，唔通阿二郎唔可以将香灯定计咩？阿二娘，咁又唔系咁讲啦，因为薛门只是单薄，几代得一粒仔咋，好似灯芯掉芋头咁样。希望佢将来多啲生男育女，大家都有光威嘅啫。阿宝叔讲得啱。系阿二娘，咁咪就系顺阿大娘一次啦。你啊，梗系想啦，你越中意点咪点啦，使乜问我啫？嗱，一月系咁啦，春桃吓，快啲斟三杯茶出嚟啦。阿春娥，吓，咁你愿意嘅啦嘛？嗱，你拈茶埋去，请阿相公同大娘、阿二娘饮啦。家无常礼，唔需要行大礼啦，就咁咪算啦。请阿大娘。饮茶啦，大娘。得啦得啦，阿春娥，由今日起啊，你系我哋薛家人啦，以后大家个个都叫你做三娘咯，彼此姊妹一般，以后都唔使过于拘礼啦。多谢大娘爱护，对我此道惭愧。系啊，
我哋大娘啊，好仁慈噶。嗱，你拎埋呢杯去请阿二娘饮啦。我哋大众同是一家人，虽则名分分大细，但求彼此要同心，一切总之都无谓计啦。你咪话我残鸡，你咪话我巴闭啊！呢个正式系蜜糖情，又怕会惹得修身危，若果唔私下马威，怕只怕将来你我都冇地位啊！二娘。何必咁多心呢？算了算了算了，大眾飲個杯茶和和氣氣，做姊妹咁做啫。坐低坐低坐低，阿三娘，遞杯茶俾阿二娘咧。飲茶啦，二娘。吩咐你啊，以後對我就要千依萬重，知唔知我係大事，你係細啊？二娘祝福，我自當遵命，不敢違。起身！哎呀，你个衰样啊，苦口苦面咁样，快啲拉开啊！我呃睇你。你們回避一等先。哦，三娘，你都嚟啦。宝叔，啊，做咩事啊，少爷？你快啲准备香烛折纸。哦，我入去更衣先。哦，万万岁，奉天承运，皇帝诏曰：黄河泛滥，淹沥濒危。民生涂炭，之前任工部侍郎薛子罗，黑日前赴督工抢救，收足河堤，无违朕命，任在此召。谢万岁。涂
了远道而来，请进待茶待茶。有皇命在身，不能久留，请啊。共中共中。相公啊，大娘，三娘今日初入家门啫，相公你就服职啦，咁都算啦，三娘好脚头咧，嘿。是咯，我哋今日可以讲得系双喜临门。阿大娘啊，我想话请齐晒啲戚友嚟，大众饮杯，高兴下好嘛？好啊。阿宝叔啊，阿少爷，我知啦，我知啦，我知啦。少爷今日你咁高兴，等我即刻啊去请埋嗰啲亲戚朋友嚟，贺喜阿少爷，大家饮杯，我即刻去。三娘，相公，我负你无用威，前程莫再提，识悲妻又要背人泪眼辉，如今到来共你相妻，今日令到你饱受欺凌，我问心真有愧。相公，区区小事又何足挂齿呢？贱妾虽化为犬马，都难报答你大德巍巍。三娘，既然成为夫妾了，就不必咁客气啦。今夕花月良宵，正好共谈苦费。
难得你心明礼让，不过今晚是大娘叫我来这树的，我看你都无谓叹固执了。相公、啊、我们来日方长、啊、你和大娘是结发夫妻，你们分离在即了，一定要聚下离情的，你去吧相公。有什么好呢？去吧相公，长幼尊卑礼义伦常要分清楚嘛，如果你不去的，反陷我于不义的。去吧相公。去吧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 。三娘话喎，佢话我今晚翻嚟你树至啱喎。嘿，你咪咁傻啦，你翻去佢个树，去啦，去啦。我听三娘嘅事。嘿，你话我话嘅，你应该要翻去佢树至啱。咁就得啦。叫我三娘子嘛？边个啊？我要你入去。冇咁点得噶？咩乜乜？咪咁得啫？得咁啊？点得啊？性命难为黄州道，我为张家务可怜妻。你娘先是小孩弟，三娘你帮忙。何须多过虑，夫郎你祝福定啊无怀疑啊。居家的自觉太无聊，有事亦何尝不看啊坏。黑眼鼻下如虽相离别，笑苦言心归，我成功他日富归来，共你再排抗礼。早噶啦，起程未啊？依依不舍二妻米，别水离情难自制。家端例有贤妻，一声真做妻儿，后顾要无忧心安慰。相公啊，咁你呢次去几时至翻嚟啊？我呢次收足黄河，若果工程进行顺利嘅话，我当然早日翻嚟啦。若果贵期都几难决定噶。哦，咁你喺外边，你保重至好啊。阿太娘，你放心啦，呢点我自己会噶啦。只要你喺屋企呢，自己珍重啲至好啊。吓、啊，阿姐阿姐。吓、啊，阿二郎，嗱、啊，你要听阿大娘教啊，听嘅嘛。吓、啊，阿秋菊，你以后俾啲心机。靠阿二郎就好啊，吓！哦，得啦。嗯，而家我去啦，吓、啊。
咗个唔好嘅梦，今日成日都唔安乐。咩梦啊？呢，我琴晚发梦见阿相公好似满身鲜血翻嚟咁。点会有啲咁嘅事啊，大娘？或者你日有所思，夜有所梦啫？唔系噶，我啲梦好靓噶，好似上一次咁，发一个唔好嘅梦，咁阿相公就俾主上休治咗咯。会嘅，大娘，你哋积善之家，样样事都逢凶化吉噶，你放心啦。阿大娘啊，阿月娘，阿三娘啊，咩事啊，宝叔？咩事啊，宝叔？阿月娘，阿月娘啊！阿太娘，阿月娘，阿三娘，做咩啫，宝叔？睇个样好似癫咗咁样啊！阿相公呢，宝叔？吓！相公呢？相公呢？阿月娘，阿三娘，枉我缺蹄，阿少爷佢都惊而殉难啦！吓！相公沉死咗啊！宝叔，到底真唔真噶？三娘，系真噶，我亲眼睇见嘅。讲起嚟就惨到极咯！吓，少爷手足耶王我身咧力险硬，山咧雪阵浪把刀，天都仿如笑看啊！风云啊变啊平，翻咧屋宇啦烟和天。少爷奋不顾身，令无险啊！独弓呢抢救啦，奈何必得参与决堤，遭水爷淹啊！吓，事不利见啊！都想以葬身落奈啊！都使我恨你绵绵。相公，你一生为国为民，点解会得到咁嘅报应啊？相公，估到你功成早日富荣归，遂了一别竟成千古恨。你死得太惨啦！仲哈哈哈乜嘢啊？吓，仲话你好脚头？你啊，你个正式系陀衰家嚟啊！如果要喊咧，留翻清明拜山先喊。我而家有啲说话同你哋讲啊！咩事啊，二娘？哼，我老豆俾过你哋听啊！而家相公竟然死咗啦，马上要同你哋分家。我觉得呢度啊，绝无可恋嘅。分家，阿二娘，乜咁狡猾啊？二娘，你讲笑啫啩？边个同你讲笑啊？其实我啊，我真系望佢唔知死咗几多年啦。二娘，尸骨都未寒，你就要分家啦？我宁忍见两重祸变。二娘，你想清楚至好啊！男重名，女重节，古有名言。笑话，我唔识得咩叫做名，咩叫做节啊？我只知道池中无水鱼难养，家中无夫妻难留，讲出嚟一字咁浅嘅。阿姨娘，
少爷生前待你不薄噶。咁你因咩事要离家？因咩事我要分产？请你对老仆明言呢？我怕咩话俾过你听啊？我未嫁你相公嗰阵时啊，已经老早就有咗情人噶啦。不过为势所逼，冇办法唔嫁俾阿相公啫噃。而家佢死咗啊，我真系拜神拜佛咧，俗寡母婆，一世流流长，叫我点守啊？吓！哈哈，真系得意嚟睇见你哋。而家做乜嘢啫？你哋吓，系咪唔舍得我扯啊？你话唔想分家？你应检点？你应检点？树树有皮人有面，岂能禅艺残声过别枝？你欲把涉事家财来直卷？你应苦孤儿，折物思骨，未寒心早变。虽防误入个奈何天，失足已成空自怨，空自怨啊！否折苦孤为上算，切勿弃思想，切勿生淫念，忠言逆耳利于行，且听三娘来奉献。你哋真浅见，确浅见，点会奸人守节咁讨厌啊？我又青春，当然曾爱恋，不怕苍天，不怕人，只要风流，不要面。妇人夫死话要全丁，系出自何经与何典啊？人哋我都唔愿听，系与情歌作双飞燕。燕娘，你唔好咁做法啊！关你咩事啊？而家想管我啦噃？燕娘，我点敢话管你呢？不过你乜嘢都唔念，都念下你个仔啊！哼，儿女眼前冤，我呢世人啊，只要有钱有歌仔。咩我都唔恨噶噃，燕娘。
使噩耗初传，大娘相继心丧。此时此地，又点忍再谈分家嘅事呢？哦，原来你咁有本心嘅。好啦，你唔要由得佢啦。啊，阿宝叔啊，姑念你服役雪门经三代。可以维持生活嘅呢？我唔要，多谢你啊！嗱，咁你哋以后就唔响得呢度住噶啦噃。哦，你仲有咩要求？你即管讲啦。二娘，我欲把大娘来厚葬，免使冤魂抱憾。有分数，使乜你喺度假细心啫？乜你好中意凑大二郎咩？唔止话唔会反对，仲好赞成添。嗱，系咁啦，一言为定，无谓多讲啦。我行过路啦。哎呀，费事睇你喊苦喊屈啊！快啲签。在心。
唔能够睇住你入殓啊！你在天司令，你要保佑阿二郎之好啊！俾你两个响咧，好行咧，我唔送啊！你唔使讲埋啲咁嘅过头说话，第日等有报应啊！宝叔，吓，我哋扯吧啦。好，扯。我翻嚟，而家呢个时候，你又带我扯啦。阿三啊，你放心，我虽则几廿岁，我都还仲有气有力嘅。纵使艰难，千辛万苦，我阿老师傅点样都维持你两个嘅。啊，扯扯。做咩啊？老师未翻嚟，嚟玩下啫。嚟玩下，嚟玩下。你哋玩啦，我仲要读书。咁勤力做咩啊？有相咩？系咁噶啦，佢有良心冇良样，系咁孤独噶啦。咩话？点叫做冇良样啊？我而家冇妈咩？系啊，你系有妈，不过唔系亲生嘅啫嘛。边个话我妈唔系噶？我话噶啦。你个三娘系你亲生老母嚟咩？你唔信翻嚟问下佢啊！你个亲生老母啊，同你揾过第二个老豆添啊！哎，我难受同窗来位婆，无须满腹万家堂，低时前因我要向老人查真相。公公，吓，乜你今朝咁早破案噶？吓，系咪啊？系，
因為先生唔得閒，咁我早啲翻嚟啫嘛。寶公公啊，我有件事我想問下你。誒，放學翻嚟，快啲去拜候下三娘先。去。唔係咧，我如果唔問你，我唔得安樂嘅咧。係啊，你快啲去拜候下三娘先。有説話慢慢先至講。去，去啦，快啊！三娘，我放學翻嚟啦。二郎，你翻嚟啦。起身啦。哦。你今日喺书馆背过书未啊？背过啦。咁你背俾我听下。三娘，我拎嚟我背俾我听下。哦。叫你背书拧转面啊嘛！哦，睇咩啊？拧转面。哦。背咧？悠悠鹿鸣，食嘢，食嘢之平。食嘢之平。我有二郎，点解你今日神不守舍咁得噶？我有嘉宾啊嘛！我有嘉宾。我有嘉宾。背咧？鼓瑟吹笙啊！鼓瑟吹笙。背落去咧？背落去。背落去。我叫你背，你叫边个背啊？我叫你背，你叫边个背？哈！真系俾你激死我咯！丁将平分尽遗忘，你只顾系贪话，何苦压我梦深梦？心神不属于彷徨，悲困懒惰贪玩心放荡。书友笑你咩啫？佢哋话难怪我孤僻性情，佢笑我有良生冇良养喎。佢哋笑你有良生冇良养，系顶啦！佢仲话我个亲生老母啊，早以后一枝红杏出东墙添啊！三娘，到底呢件事真唔真噶？吓、傻仔，佢哋同你开玩笑啫。点会开玩笑啊？佢哋仲齐口合声咁讲添。三娘，你讲俾我听啦。三娘，你话俾我听啦。为免哀怨。
前情又再苦再沉，你此待学成功再任我。事无不可对人言，唯要我再三恳求，你都不将真情来直讲呢？乖仔，你俾啲心机读书嘛啦，过去嘅事何必苦苦追问三娘呢？三娘，点解你知道你都唔讲俾我听啫？吓，乖仔，三弟仲明我。快将往日事直言真相，又再挂心莫怪愁尽，愤恨满心胸，揽书有欲堂，不求要一气在心念念，良实有苦衷，义亦有苦方，又要太空风，为求名状方，往事妄想天，我心中未放。二郎，你配亲君，孝思应尽。两无成实缘，母有教子夫，难信母啊义。你唔好问呢啲事啦，嗱，快啲俾啲心机读书啦，啊！哎呀，你真系大胆啦，圣贤嘅书你掉喺地下度嚟，呢啲叫做丢书包啊嘛！喺阿妈面前仲洗脾气添，驳水系嘛你？执翻佢！读书有乜用啊？我唔执，我唔执！你真系目无尊长咯噃，等我嚟教训下你个畜生先啦！我唔系你亲生仔嘅，人哋嘅仔女点打你都唔会肉赤噶啦。好，我唔打你。你咁中意打人，你唔自己生过嚟打下？呢两句说话边个教你讲噶？你估而家我仲好细个啊？唔通两句说话我都唔会讲咩？我自己教自己讲嘅。呢两句说话，好彩你讲得快。如果讲迟啲，阿妈就更加打错咗你啦。呢两句说话，我想讲咗好耐添啊。原来你老早就想讲噶啦。系定啦。No!
听那的山岭之母啊，悲悲也情，切切也悲，悲悲也悲情呀，切切切悲悲，还却的。改嫁，我同。
同阿宝叔两个人含辛茹苦，苦肉苦楚，谁料你呢个不肖孩儿，你长大咗不念渠劳，不思孝义。好啦，咪娘从今日起讲过，我以后都唔打你，以后都唔闹你，放你任性中横，你系龙就上天，你系蛇就入地，三娘以后一概都唔理系啦。三娘，你唔好啊，三娘。阿三娘，咁你就讲错咗啦。我点样讲错啊，宝叔？俗语都有话啦，养子就须当教啊。三娘，你唔使咁嬲怒嘅，等我同你教训下佢啊。你唔好嬲啊！系阿姨龙，乜你咁样激啊三娘，讲唔不孝噶吓？老公公，我知错咯。知错？你知错仲快啲上去认罪？嗯。咩啊？你睇下三娘，佢咁嬲。咁佢嬲你就唔敢去认错啦，系嘛？阿二郎，唔使惊嘅，我教导发展你，听住你。嗱，你手拿家法吓，顶在头上，你即刻埋喺三娘面前跪响树。你话三娘啊，三娘，孩儿今日放学回来，有言语冒犯，现有家法啊，放在头上，望下三娘。你高高举起，低低放下，打一下又如打十下，打十下就又如打一百下，打就打在儿身，痛就痛在良心。望求三娘将儿教导。你咁样讲啊，阿三娘唔好话唔打你啊，唔好啊，你都唔舍得噶。系啦，真系噶，真知都冇咁真笨。喂喂喂，阿二郎啊，如果三娘问你呢几句说话，边个教你？我唔话。你千祈唔好话我教你嘅，你话自己口乖讲噶吓，记得啦。我同你去。三娘在上，孩儿。孩儿今日放学回来，有言语遭三娘冒犯，现有家法，顶在头上，望三娘高高举起，轻轻打下，特打一下，如同十下，打十下如同好似一百下咁样，打在儿身，痛在良心，望下三娘你将孩儿教导啦。呢啲说话边个教你讲噶？吓，系诶，系我自己讲嘅。系咯，三娘就咁教导啊，佢咪就算咯。娘啊，恳请三娘识嘅路，恕我呢个弱小啊二郎讲，我原替小东人呢，身形发长啊。阿二郎尚且仲年轻，你输过佢啦。万一你错手，将阿二郎打坏，将来又倚靠谁人呢？三娘，三娘，你唔好嬲啦。我知道错啦，你打我啦，你打我啦。
亲娘知教话道，孩儿此子永不忘。姨娘虽是玉身啊，怎及三娘因而果？桥绿马，怀高堂。若得我儿歇归了门楣啊，如夫含辛命不保。岂见二郎悔改，三娘教子啊有意耶，但愿你一句多胜牙命，再把分下性复牵。玉宝，我盖于楼。前途当发那份，不得意感，不归还。再与娘亲重不赞，我老泪已中还，低回生呢咁咩，叹啊笑处成名。心咩切盼啊，寄取亲恩莫等闲，老仆家良言非虚也，犯啊今日身之错发现，还需分辨薄浅你。为少主都被人捉，官府科场无怠慢呢。真系唔该晒啦，宝公公。三娘啊，我起程啦。我送你出门口咧。哦。
三娘，我去啦，你要保重下至好啊。我晓啦，你自己样样都要小心啊。系，小东人啊，时候唔早噶啦，你起程啦，你小心啲啊。我知道啦，宝公公，我去啦，三娘。系，放心啦。奉旨收足黄河，今以大功告成，消除水患。果然功高盖世，快些痊愈，算得上殿朝参。
面疾。在你少年得志，心目蒙恩，真是前途无限。过奖过奖，你知大人相照过苦，有何指教如还呢？冇错冇错，敢问年疾你直贯中之，望你对我夫言明一旦。冇错，晚生家住在杭州西城，先父正是大人台圃啊，别号知沙。吓、啊，李尊翁就系杭州摄子罗。咁你今年贵庚多少啊？晚生年长十八。啊，咁你就系我个仔嚟啦。太人，你讲咩话？老夫正是杭州摄子罗，别号知沙，我所讲并无虚幻。大人，想家父奉旨收捉黄河，缺堤遇险，竟已杀手陈环了噃。当日收堤如灾殃，行得乡民施救还，悠悠十六载。你真是我阿爹啊，阿爹，既然有幸脱灾危，因何未见通如眼啊？我竟然命人回去通消息的了，怎知据回报所说，他说家园惨遭回禄，家人尽被烧死，我又因公务前身未下回家细查，究竟当日情形是怎样呢？唉，阿爹，讲起以往事情，恨那水漫漫，当初是保老仆人替女迎亲，带得我好玩，他说爹爹都央莫玩，一家哀哀号叹，心悲伤心未了，二娘便要分家产啊。啊，二娘要分家产？他不甘收字，对一心改嫁，因此一度家女遭变化。总不知道小娃为什么苦，他品性娇似剑浪漫，因他举心甜残，女大娘悲喜事，事实确凄惨。哎呀呀，家庭变故，谁在那个无耻的红颜？阿二娘有冇烧死到啊？当时我年纪细，一切我都唔知道。后至我长大成人，三娘就对我讲，佢话自从大火之后，就未曾见过二娘面啊。哼，呢种咁嘅贱人，
燒死佢都唔使恨啊！係咧，阿三娘自從被趕咗之後，佢又點樣嘅情形呢？阿姐，賢德三娘是可讚，將兒撫養歷盡艱難，舌報甘心同患難，恩如海洋連如山。若不是三娘刻苦育孩，又怕此生遭遇未劫难。三娘现属人间事妖，今日舌门显耀，赖痴红颜，明日吹潮很成君，风暴折意峨眉，不如作世人是凡。一同回乡祭祖，衣锦归还。差佬啊，我真欢喜就各欢喜，如果话你知，你比我更欢喜，所以我走翻嚟话你知，我搬起个头几乎踢亲只脚趾。老叔走得你咁频临，睇下上气唔接下气，到底有乜嘢事会令到你咁欢喜啊？街头巷尾的议论纷纷，佢话今日有状元归故里，哎，原来就是我哋嘅小东人金榜题名，扬眉吐气啦！二郎刚中咗翻嚟，仲有一个好佳音，你听闻啊，必定适宜在梦里。我哋少爷如够得身还，曾返京都朝圣主，明星公布尚书郎父子一同返屋企。此事是否当真呢？唔通我仲会呃你？我仲会呃你？系咁真系谢天谢地咯！老叔，佢哋两仔爷翻嚟，你睇地方咁污糟邋遢，点得噶？等我嚟打扫干净佢。要噶，系啊。有咩事啊？冇，我听见话我个仔意锦名归，我翻嚟屋企啫。吓？屋企？阿二娘，你记得嘛？你当日话过噃，你话池中冇水就鱼难养，家中无夫就妻难留啊！啊，你改嫁咗俾别姓噶啦，你又依能当呢间豆泥屋仔是你的屋企，你又应能当得阿二郎是你的亲生儿啊。三娘，以前的事都不好计了，我现在回来有件事干，想求你帮下我。啊，
错啦。始终状元无享福，何愁年老没归意。生养巨老都大过天。阿二娘啊，你虽然是没养过阿二郎啫，但是你生他出来的喎，一切前因当然他会纪念。宝叔，不用这么叫我的，我现在还不够衰咩？哎呀二娘，早知今日又何必当初啊。哎，三娘啊，出面有头锣响，梗系阿少爷同埋阿二郎过嚟，我哋出去睇下咯。三娘啊，三娘，你睇下，阿少爷啲仪仗已经嚟紧啦，嗱。系啊。那个不是少爷？是呀。三娘，相公，拜见三娘。后重逢，我知你受尽艰辛，更知道你贤良节义相公、啊、我哋相逢如隔世，我都不知是喜还是悲啊！宝公公，小心人，行喜今日，苦尽甘来，我哋可以过欢愉嘅日子啦！阿小东人啊，吓、啊，你宝公公今日能见到你飞黄腾达。我都歡喜到，歡喜到唔講得俾人知啊！相公，哦，乜原來係你啊？係我啊！我唔係二娘咩？你認得嘛？我個樣係肉酸啲，你知啦。我而家街頭四處咁乞食，嗰個樣梗係唔似得舊時噶啦。我呸！八一生啊，你任天苦啊，蛇蝎的不打鱼，到今天我问你有何难，相逢此地。相公，以前的事我知错了，望你念在襟枕之情，收容翻我啦。嘿，你既不得正啊，还不义，败坏门啊，未却占家财，违反啊你啊，全心改嫁，欺亲啊儿，最大利天不可恕，我依法惩治，处斩无疑，我念怎办之情。逃亡啊去，快扯快扯扯啦你！啊！夫郎不良，我尚有何计？
我系你阿妈嚟啊！我知道以前系唔好噶啦，但系你千唔念万唔念，都念我十月怀胎生你出嚟，连你收留我咧，你点都唔会怪我以前嘅错处噶。而家你阿爹唔收留我，你收留翻我咧？你而家估中咗状元翻嚟就好啦，你唔好令到你亲生阿妈漂泊无依啊！二娘，你生我之恩，为人子者，好应该顾全孝义嘅。为是咁噃，今日嘅事干，乃由我嘅严亲作主，此事我都无法维持啦。又有兄弟你阿爹啦。阿姨妈妈
哼，呢种恶人万不能饶恕嘅。相公，三娘都话唔怪我啦，咁你咪做下好心收留我啦。相公，你可怜我啦，相公。相公，人谁无错呢？知错能改咪算咯。你睇佢而家咁可怜，就咁样收留翻佢吧啦。三娘，我乜嘢都可以听你话，为是你叫我收留呢个贱人，我就点都做唔到噶啦。我哋试试礼仪家声，俾呢个贱人一扫无存。哼，若果收留你喺树，就永无宁日噶啦。相公，你可怜下我啦，我话我以后唔敢啦，真系，你收留我啦。你唔好再计，就你点计我都做唔到噶啦，你好扯。你快做扯，快扯！两鞋合紧，老奴跟足你夫妻白发的齐眉耶，国王命负得关罪，悔感羞愧万次次，祝我上一亲恩爱共偕老，乐而已。